ปะกั๋นในรายก๋านสาระธรรมยามแลง มาปะกั๋น เดือน 11 เหนือ ออก 7 ค่ำ พร่ำว่าเป๋นวันจันทร์ตี้ 27 เดือนกรกฎาคม วันนี้เป๋นวันห่อวันดา วันพูกเป๋นวันพระวันศีล วันนี้เป๋นวันโกน วันพูกเป๋นวันพระ วันพระวันพูกนี้ก็เป๋นวันสำคัญของปวงชนชาวไทยตวย เป๋นวันเฉลิมพระชนมพรรษาของในหลวงรัชกาลตี้ 10 พระวชิรเกล้าเจ้าอยู่หัว วันพูกนี้แต่ละตี้เปิ้นก็มีก๋านทำบุญตักบาตร ต๋ามปกติในพรรษาก็ฟังเตสน์ฟังธรรม วันนี้ก็ใค่จวนญาติโยมเขาตังหลายนุ่งขาว กิ๋นข้าวแลงแล้วก็ดี อาบน้ำแล้วก็ดี ก่อนนอนก็เปลี่ยนเครื่องแบบ ใส่ชุดขาวนอน ไหว้พระทำวัตรเย็น สวดมนต์แปล เดินจงกรม นั่งสมาธิ แล้วก็นอนในชุดขาว ตื่นมาวันพูกมาเจ๊า เฮาก็ยังอยู่ในชุดขาว ลุกมาก็อยู่ในเครื่องแบบ หมอเปิ้นก็มีเครื่องแบบ คุณหมอ คุณตำรวจ คุณทหาร เปิ้นก็มีเครื่องแบบในก๋านปฏิบัติงาน วันพูกเป๋นวันพระวันศีล เฮาก็จะได้บุพเจตนา เจตนาเบื้องต้นก่อนตี้เฮาจะตาน ลุกนึ่งข้าวก็ดี ไปกาดก็ดี บางทีวันธรรมดาเฮาใส่ชุดอย่างอื่น วันศีลวันพระเฮาก็มาแต่งชุดขาว คนก็จะได้ฮู้ได้เข้าใจ๋ว่า โอ้ วันนี้วันศีล หลายโฮงเฮียนญาติโยม หลายโฮงเฮียนเปิ้นหื้อนักเรียนแต่งชุดขาว ในวันศีลตี้ตรงกับวันตี้โฮงเฮียนเข้า ถ้าว่าวันศีลตัดวันเสาร์ วันศุกร์เปิ้นก็นุ่งชุดขาว วันศีลตัดวันจันทร์ วันอังคาร วันพุธ นักเรียนเปิ้นก็จะแต่งชุดขาว ตั้งแต่ผู้อำนวยก๋านโรงเรียน ครู นักก๋านภารโรง เจ้าหน้าตี้ ครูอัตราจ้าง ตลอดจ๋นเถิงนักเรียนตังหลาย แต่งชุดขาวกั๋นตึงโฮงเฮียนเลย โอ้ อันนี้เป๋นตี้อนุโมทนา มาปะกั๋นแล้ว บ่หื้อได้ขาดแคลนเสียเวลา ก่อนอื่นนั้นก็ต้องขอขอบคุณ อนุโมทนาบุญกับสถานีวิทยุตี้เปิ้นฮับสัญญาณอยู่ ณ เวลานี้ FM 104.50 สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตั้งอยู่ตี้วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ แล้วก็ 89.50 บ้านทุ่งเรดิโอ บ้านทุ่งเรดิโอตั้งอยู่ตี้บ้านป่าสัก ตำบลบ้านก๋าง อำเภอสันป่าตอง จังหวัดเจียงใหม่ แล้วก็ตี้ FM 100.25 สถานีวิทยุคณะสงฆ์อำเภอฝาง วัดพระบาทอุดมน้ำบ่อซาววา สำนักวิปัสสนา แล้วก็ตี้ FM 106.25 อำเภอแม่แจ่ม อำเภอแม่แจ่มตั้งอยู่ตี้วัดบุพพาราม ตำบลจ๊างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ แล้วก็ตี้ 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลขวางเปา อำเภอจอมตอง จังหวัดเจียงใหม่ ตลอดจ๋นเถิงท่านผู้ฟังตี้ติดต๋ามผ่านระบบยูทูบ ระบบเฟซบุ๊ก แล้วก็เว็บไซต์ออนไลน์ อยู่ตี้ไหนก็ฟังกั๋นได้ ก๋านเกิดมาสร้างความดี เป๋นตางแห่งสันติสุขด้วยความดี เพราะก๋านเกิดมาในโลกนี้ เฮาจะต้องมีก๋านอยู่ฮ่วมกั๋นญาติโยม อยู่ฮ่วมกั๋นอย่างมีมิตรไมตรี ถ้อยทีถ้อยอาศัย ถ้ากู้คนตี้เกิดมาตั้งมั่นอยู่ในศีลในธรรม ก็จะเยียะหื้อสังคมนั้นเป๋นสังคมตี้น่าอยู่ มีแต่ความสงบสุข มีแต่ก๋านแบ่งปั๋นกั๋น เอื้ออาทรกั๋น มีมิตรไมตรีซึ่งกั๋นและกั๋น บ่มีก๋านแก่งแย่งชิงดีชิงเด่น อิจฉาริษยา รบราฆ่าฟันกั๋น อย่างตี้หื้อเฮาได้หันได้ฮู้ในปัจจุบัน ญาติโยมต้านสาธุชนตังหลาย ความบริสุทธิ์ตี้เกิดจากดวงใจ๋ของคนตี้เปิ้นเต๋มไปด้วยความดี กระแสแห่งความดีนั้นจะเชื่อมร้อยประสาน ความบ่เข้าใจ๋ก็ดี ก็จะเกิดความปองดองกั๋น ถ้าว่ากระแสแห่งความบริสุทธิ์เกิดขึ้นนักเต้าใด ก็จะนำปาความสันติสุขหื้อเกิดขึ้นได้โวย กระแสแห่งความดี แห่งความบริสุทธิ์ ความมีมิตรไมตรี ความมีน้ำใจ๋ ขยายออกไป เริ่มโจ๊ะ เริ่มต้นจากตั๋วเฮาก่อน จากคนตั๋วเก่าเฮาทุกคน ในครอบครัวเฮา ในสังคมเฮาเนี่ย ญาติโยมตังหลาย จะเล่าเรื่องหื้อฟัง อันนี้เป๋นเรื่องราวของพระอรหันต์ต๋นนึ่ง ตี้ต้านได้สร้างบุญไว้ในอดีต เปื้อเป๋นเครื่องเตื๋อนจิตเตื๋อนใจ๋ญาติโยมต้านสาธุชน เนื่องจากว่าในช่วงเทศกาล บ่าเดี่ยวนี้เป๋นช่วงพรรษา ก๋างพรรษา ก็เข้าวัสสามาก็จะได้เดือนละนี่เนาะ ญาติโยม เข้าวัสสาวันตี้ 5 ตี้ 6 ต้นเดือน จะได้เดือนละนะ ญาติโยม ศีลหน้าศีลในเนี่ย ศีลวันตี้ 4 นี่ก็เป๋นศีลเดือนเป็ง เดือน 11 เป็งละ ญาติโยม จะได้เข้าวัสสามา ศรัทธาญาติโยมก็ โอ้ เข้าวัสสามาก็จะได้เดือนนึ่งละนี่เนาะ เวลาก็โวย ช่วงวัสสานี่ก็จะเอาเรื่องบุญกุศล เปื้อจะหล่อเลี้ยงจิตใจ๋ญาติโยม เพราะบางท่านบ่มีโอกาสตี้จะได้ไปวัดด้วยเหตุจ๋ำเป๋นหลายอย่าง บ่ว่าจะสุขภาพก็ดี บ่ว่าจะเศรษฐกิจก็ดี หรือเหตุผลอะหยังใดก็ต๋าม แต่ก็ยังมีสถานีวิทยุตี้ได้มาหื้อธรรมะเถิงบ้านเถิงจองญาติโยม เรื่องตี้จะเล่าหื้อญาติโยมเขาตังหลายได้ฟังนี้ก็เป๋นเรื่องราวของพระอรหันต์ต๋นนึ่ง ตี้เปิ้นสร้างบุญไว้ในอดีต ก๋านสร้างบุญก็คือก๋านสร้างในศาสนาขององค์พระสัมมาสัมพุทธเจ้านี่ ญาติโยม มีอานิสงส์มากมาย เพราะว่าทำถูกเนื้อนาบุญ พระองค์ทรงตรัสไว้ บอกว่าไทยธรรมตี้ทำในพระพุทธศาสนา แม้ทำน้อยก็มีผลนัก ยิ่งทำยิ่งได้ ยิ่งให้ยิ่งมา ใผก็ต๋ามตี้มีโอกาสได้สร้างบุญได้ถูกตี้ถูกเนื้อนาบุญนั่นน่ะ ญาติโยมก็จะได้บุญเต๋มเม็ดเต๋มหน่วย เหมือนเฮาเอาเมล็ดพันธุ์ไปหว่านลงในนาดี ในตี้ดี ถ้าเมล็ดพันธุ์เป๋นเมล็ดพันธุ์ตี้ดี เอาไปหว่านไว้เนื้อนาบ่ดี เอาไปเป๋นนาดอน นาแล้ง หรือว่าพื้นที่ตี้แห้งแล้ง ผลผลิตก็บ่เต๋มตี้ ญาติโยม นักปราชญ์บัณฑิตตังหลาย เปิ้นบ่เกยมองข้ามก๋านสร้างบุญใหญ่ในพระศาสนา เมื่อมีโอกาสเปิ้นก็จะบ่ป่อยโอกาสหื้อผ่านไป เพราะว่าเปิ้นฮู้ดีว่า เนื้อนาบุญตี้วิเศษตี้สุดของสรรพสัตว์ตังหลาย ก็คือเนื้อนาบุญในพระพุทธศาสนา เหมือนเรื่องราวของนักสร้างบุญสร้างบารมีคนนึ่ง ตั๋วต้านเองก็นับ ว่าเป๋นผู้ตี้มีศรัทธาแฮงกล้าในรัตนตรัย บ่ใจ้ภพเดียวจาติเดียว แต่เป๋นอย่างอี้มาหลายจาติแล้วญาติโยม โดยอานุภาพแห่งบุญตี้เปิ้นได้สั่งสมไว้ดีแล้ว สั่งสมมาหลายภพหลายจาติ ก็ได้ส่งผลหื้อเปิ้นมีจิตใจ๋ดีงาม น้อมไปในตางกุศล เมื่อมีคนมาจวนไปทำความดี เปิ้นก็บ่รอรีรอช้า ขวนขวายเอาบุญนั้นมา ทำหื้อบุญเก่าส่งผลมาหนุนก๊ำจุนของหื้อเปิ้น บุญใหม่ตี้สร้างไว้ก็หนุนนำ บุญเก่าก็ส่งผลค้ำจุน ได้บุญเรื่อยต่อมา ได้สั่งสมมานับภพนับจาติบ่ถ้วน แม้จะมีโอกาสสร้างบุญมาหลายภพหลายจาติแล้วก็ต๋าม แต่ต้านก็ยังทำบ่ถูกเนื้อนาบุญเต๋มตี้เตื้อ จ๋นมาเถิงสมัยพระพุทธเจ้าอัฏฐทัสสี พระพุทธเจ้าจื้ออัฏฐทัสสี เปิ้นได้เสด็จอุบัติเกิดขึ้นมาในโลก ทรงประกาศพระสัทธรรม หื้อสรรพสัตว์ตังหลายได้ดื่มด่ำรสพระธรรม มีผู้เข้าเถิงธรรมได้บรรลุธรรมเป๋นอรหันต์จ๋ำนวนนัก ต๋อนตี้พระพุทธเจ้าจื้อว่าอัฏฐทัสสี พระองค์ยังมีพระชนม์ชีพอยู่ นักสร้างบารมีท่านนี้ บ่มีโอกาสได้เข้าเฝ้าพระพุทธเจ้า เพราะว่าในจาตินั้นยังบ่ได้เกิดเป๋นมนุษย์เตื้อ จ๋นเวลาผ่านไป พระพุทธเจ้าอัฏฐทัสสีเปิ้นก็เสด็จดับขันธ์ปรินิพพานไป นักสร้างบุญสร้างความดีท่านนี้ ก็ปิ๊กมาเกิดในตระกูลตี้มีจื้อเสียงแห่งนึ่ง สมบูรณ์ไปด้วยสมบัติอันเป๋นโลกิยะ เปิ้นก็มาเกิดในตระกูลสัมมาทิฏฐิ มีความเลื่อมใสในพระศาสนา แล้วก็ได้สร้างแบบแผนตี้ดี เป๋นบุญต่อเนื่องกั๋นมาหลายชั่วอายุคน ในตระกูลนี้เปิ้นมีความเลื่อมใสในพระรัตนตรัย ศรัทธาญาติโยม โดยก๋านหื้อตานฮักษาศีลเจริญภาวนาเป๋นประจ๋ำ เมื่อลูกเกิดมาในครอบครัวนี้ก็สมบูรณ์ เพราะบุญเก่าตี้สั่งสมไว้ แล้วก็หล่อเลี้ยงจิตใจ๋หื้อเป๋นผู้ตี้บ่ประมาทในก๋านบำเพ็ญบุญ เมื่อใหญ่ขึ้นมา เปิ้นก็หาโอกาสสร้างบุญสม่ำเสมอ วันนึ่ง ต้านก็เกิดความคิดว่า เออ เฮาเองนับว่าเป๋นผู้มีโจคดี ตี้เฮาได้เกิดมาเป๋นมนุษย์ เฮาได้ปบพระพุทธศาสนา เฮาได้มีอายุยืนยาวจ๋นป่านนี้ ได้ปบกำสอนของพระสัมมาสัมพุทธเจ้า เฮาควรจะหาโอกาสในก๋านสร้างบุญไว้กับตั๋วสักอย่างนึ่ง เมื่อกึ๊ดอย่างอี้แล้ว เปิ้นก็นิมนต์พระสงฆ์ เปื้อจะถวายตานครั้งยิ่งใหญ่ หลังจากตี้นิมนต์แล้ว ก็ได้ไปจัดแป๋งโรงปรำตี้ทำด้วยอ้อย บำเพ็ญมหาตานอย่างเต๋มก๋ำลัง ด้วยความปีติมหาตานตี้เปิ้นทำวันนั้น ก็เป๋นตี้กล่าวขานของคนตังหลายทั่วไป หลังจากตี้ถวายตานแล้ว ต้านก็ตั้งความปรารถนาว่า โดยอานุภาพแห่งบุญตี้บังเกิดขึ้นเนี่ย ขอหื้อตั๋วข้าพเจ้าได้บรรลุเถิงพระนิพพานในอนาคตกาลนี้ด้วยเถิด หลังจากตี้หมดอายุขัย ต้านก็ไปสู่สุคติโลกสวรรค์ แล้วก็เวียนว่ายต๋ายเกิดระหว่างเทวโลกกับมนุษยโลกเต้าอั้นน่ะ โดยผลบุญนี้ญาติโยม ก็ส่งผลหื้อได้เวียนว่ายต๋ายเกิดในสอง ภพสองภูมิเต้าอั้น ถ้าได้มาเกิดเป๋นมนุษย์ก็ได้เกิดในตระกูลดี ตระกูลสูง ถ้าไปอยู่บนเทวโลกสวรรค์ก็ได้เป๋นเตวดาตี้มีศักดิ์ใหญ่ โดยอานิสงส์ก๋านถวายตาน น้อมจิตหื้อเป๋นของสงฆ์ เป๋นของสงฆ์หมู่ใหญ่ เยียะหื้อเปิ้นเป๋นผู้สมบูรณ์ไปด้วยสมบัติทุกอย่างในทุกภพทุกจาติ บ่เกยปะความอดอยากยากจ๋น มาจ๋นเถิงสมัยพระพุทธเจ้าของเฮาจื้อว่าสมณโคดม คือพระพุทธเจ้าของเฮาเนี่ย ตั๋วต้านก็ลงมาเกิดสร้างบารมีแหมครั้งนึ่ง อันนี้ประจวบเหมาะกั๋นละ จาติก่อนๆ นี่มาเกิดเป๋นมนุษย์แต๊ สมบูรณ์แต๊ เป๋นลูกเศรษฐีแต๊ แต่ว่าบ่ได้มีศาสนามาอุบัติเกิดขึ้น นะ บ่ได้ทำบุญถูกเนื้อนาบุญสักกำ แต่มาเถิงจาตินี้ พระพุทธเจ้าสมณโคดมอุบัติเกิดขึ้นมา ตั๋วต้านก็มาเกิดเป๋นมนุษย์ แล้วก็ได้ปบกั๋น ตั้งแต่แรกเกิดก็มีชีวิตตี้สะดวกสบายเนาะ บ่มีตุ๊กข์มาแผวผลาญ จ๋นใหญ่มาก็มีโอกาสได้ไปเข้าเฝ้าพระพุทธเจ้า ขณะตี้พุทธองค์ทรงแสดงธรรมอยู่นั้น โดยอานุภาพแห่งบุญเก่าตี้เปิ้นสั่งสมไว้ แถมอย่างนึ่งก็เกยตั้งความปรารถนาว่าขอบรรลุมรรคผลนิพพาน ก็ทำหื้อกุลบุตรคนเนี้ยได้ฮู้หันเป๋นไปต๋ามความเป๋นจริง เกิดกุศลเจตนา ตัดสินใจ๋สละความสบายตางโลก ออกบวชเป๋นพระสงฆ์ในพระพุทธศาสนา แล้วก็ตั้งใจ๋บำเพ็ญสมณธรรม บ่เมินบ่นานเปิ้นก็บรรลุเป๋นอรหันต์ บรรลุเป๋นอรหันต์ นามเปิ้นมีจื้อว่า อธิมัตตเถระเจ้า หลังจากตี้เปิ้นบรรลุธรรมแล้ว ก็ได้ย้อนผ่อบุพกรรมตั๋วเองว่าทำดีอะหยังมา เถิงได้มาเป๋นอรหันต์จาตินี้ ก็ยังความปลื้มปีติ แล้วเปิ้นก็ประกาศบุพกรรมตั๋วเองด้วยความปลื้มปีติโสมนัสว่า อานุภาพแห่งบุญนี้มีจริง บ่มีประมาณ ตั๋วเฮาได้สำเร็จดังใจ๋ปรารถนา เพราะอานุภาพแห่งบุญตี้เฮาลงมือทำ ได้ถวายตานแด่พระสงฆ์หมู่ใหญ่ ด้วยจิตใจ๋ตี้เต๋มเปี่ยมด้วยความเลื่อมใส เมื่อนิมนต์พระสงฆ์มาแล้ว ก็แป๋งมณฑป มณฑปก็คือปะลำนั่นน่ะ ปะลำผามเปียงก็ได้ แป๋งด้วยอ้อย เอาอ้อยมาต่อใบอ้อยน่ะ ตึงต้นอ้อยใบอ้อยน่ะ เอามาแป๋งมณฑป แล้วก็นิมนต์พระสงฆ์หื้อมาฉัน โดยอานิสงส์เนี่ย ญาติโยม ทำหื้อได้สำเร็จดังใจ๋ปรารถนา อันเนี้ยเป๋นผลบุญตี้ต้านได้ทำ แล้วด้วยผลบุญตี้หื้อตาน ยังทำหื้อเปิ้นได้สู่สุคติภพ จาติสุดท้ายก็ได้บรรลุคุณวิเศษ มีปฏิสัมภิทา อภิญญา วิโมกข์ ปฏิสัมภิทาญาณ 4 วิโมกข์ 8 อภิญญา 6 นั่นกะ เฮาจั่งได้ยินเนาะ ญาติโยม จากเรื่องราวตี้เล่าหื้อฟังนี้ เฮาจะหันว่า อานิสงส์แห่งก๋านถวายตาน กับผู้ตี้เป๋นเนื้อนาบุญคือพระสงฆ์ มีอานิสงส์ยิ่งใหญ่ เฮาตาน เฮาจะไปจ๋ำเพาะเจาะจง เฮาก็ทำหื้อเป๋นของหมู่สงฆ์ไปนะ บ่ว่าเฮาจะถวายตานด้วยสิ่งใดก็ต๋ามอะ ถ้าเฮามีความเลื่อมใสแล้วก็บ่ใจ้ของเล็กน้อย แม้กระทั่งข้าวปั้นกล้วยหน่วยเนาะ แต่ถ้าเจตนาเฮาดี หรือแม้กระทั่งเฮาบ่ได้หื้อตาน เฮาได้ยินได้ฟัง เฮาอนุโมทนาบุญตวยเปิ้น ได้ยินข่าวเปิ้นไปตานตี้ไหน เปิ้นทำบุญตี้ไหน ก็ยกมือสาธุตวย อันนี้ก็ได้บุญในส่วนของปัตตาอนุโมทนา ญาติโยม มนุษย์เฮากู้คนนี่ต้องก๋านความสุขหมดอะ ฮักสุขเกลียดทุกข์เนาะ ใผบ่ใค่ตุ๊กข์สักคนอะ ใผก็ใค่สุขเหมือนกั๋นหมดอะ แต่บ่ฮู้ว่าความสุขตี้แต๊อยู่ตี้ไหน จะเข้าเถิงได้ด้วยวิธีใด ญาติโยมเขาฟังรายก๋านวิทยุ ญาติโยมเขามีความสุขก่อ ถ้ามีความสุขอันนั้นแหละ มันอยู่ตัดเนี่ย มันอยู่ตรงเนี่ย แต่เฮาก็ต้องพัฒนาขึ้นไปแถม นะ เฮาจะเข้าเถิงความสุข ความสุขอย่างตี้ญาติโยมเขาฟังวิทยุ อาตมาถือว่ายังเป๋นความสุขชั่วคราวอยู่ วันใดบ่ได้ยิน ความสุขหายไป ความตุ๊กข์มาแตน เฮาจะเยียะจาใดหื้อมีความสุขอย่างเยียะตลอดไป เฮาต้องมาค้นก่ะ ค้นเซาะหา แต่โยม ญาติโยมบ่ต้องเสียเวลาไปค้นหาละ มีผู้ตี้ไปค้นหื้อเฮาแล้ว นั่นคือพระพุทธเจ้า พระพุทธเจ้าเปิ้นไปค้นหื้อเฮาแล้ว ว่าความสุขแต๊ๆ นั้นมีตี้ไหน จะเข้าเถิงได้อย่างใด ความสุขตี้แต๊ก็มีอยู่ตี้ตั๋วเฮาเนี่ย ญาติโยม อยู่ตี้ก๋านฝึกใจ๋ของเฮา ใหม่ๆ มันก็ยากสักหน้อย อย่างญาติโยมจะฝึกตั๋วเองปฏิบัติธรรม จะมาไหว้พระสวดมนต์ บางทีมันก็ชักเขย่อกับกิเลสตั๋วใหญ่ กิเลสตั๋วใหญ่เฮาเลี้ยงมันจ๋นตุ้ย บางทีเฮาจะไหว้พระ มันก็มากวนใจ๋เฮาว่า บ่ถ้าไหว้ละ ไหว้เยียะหยัง เฮาจะมาสวดมนต์ เฮาจะมาไหว้พระ มันก็มาขัดขวางใจ๋ของเฮาเนี่ย ก็คือตั๋วเฮาเองนี่แหละ นะ ญาติโยม ถ้าเฮาสามารถเอาชนะใจ๋ตั๋วเองได้นั่นนะ แสดงว่าเฮาเริ่มฝึก ชนะในตางชั่วนะ ญาติโยมนะ เฮาชนะจิตตี้เป๋นอกุศลนะ อันนั้นน่ะ ญาติโยม คือก๋านเริ่มฝึกตั๋วเองละเนี่ย นะ หื้อเฮาฝึกไปเรื่อยๆ บางทีมันอาจจะยากสักหน้อย เพราะว่าเฮาบ่เกยกับก๋านฝึกอย่างอี้ลูก เฮาเกยต๋ามใจ๋มันมาเมินแล้วลูก อันนี้เฮาลองก่ะ ลองฝึก เฮาเกยป่อยจิตป่อยใจ๋ไปเรื่องราวต่างๆ บ่ว่าคนสัตว์สิ่งของ ธุรกิจก๋านงาน ลูกหลานครอบครัวอี้ลอ เฮาเกยป่อยอย่างอี้มาตลอดละเนาะ ตี้เฮาคุ้นเคยอย่างอี้ เพราะว่ากระแสโลกเนี่ยมันหล่อหลอมหื้อเฮามีชีวิตอยู่อย่างอี้ลูกเนาะ เฮาก็จะต้องปะผู้คน เมื่อพบปะผู้คนก็ต้องมีปัญหา มีแรงกดดันเนาะ บางทีก็มีความเครียด ความวิตกกังวลนะ บางทีต้องหาวิธีแก้ปัญหา บางคนก็ต้องไปปรึกษาหมอจิตแพทย์ หมอก็บ่จ้างว่าใย เอายาหื้อกิ๋นก็หลับเนี่ย ตี้จริงเปิ้นหื้อหลับนั้นน่ะ หื้อสติของเฮามันได้พักนั้นน่ะ ตี้จริงหมู่นี้ฝึกได้ญาติโยมนะ เฮาบ่ยอมฝึกบ่ได้ลูก ถ้าเฮาฝึกสติด้วยปัญญาเนี่ย เฮาบ่ต้องเปิ้งยาหมอนะ เอามาไหว้พระ เอามาตกประกำ เอามาภาวนา ยาปากนี้ดีเหลือยาหมอก่อนนะ แต่เฮาบ่ยอมใจ๊เนาะ เฮาจะอยากกิ๋นยาเป๋นเม็ดเป๋นเม็ด ดีบ่ดีก็จากเม็ดก็เพิ่มเป๋น 2 เม็ด เอาไปเอามาประสาทมันแข็ง นอนบ่หลับก็เพิ่มเป๋น 3 เม็ด 4 เม็ด เอาไปเอามาก็ทำลายสมองตั๋วเองนะ ท่านผู้ฟัง นะ เบื้องต้นก๋านฝึกใจ๋ของเฮา เฮาจะไต่ระดับก็ได้ จะเอาตั้งแต่ตานศีลภาวนาไปเลย คือเวลาตี้เฮาได้สละ เวลาตี้เฮาหื้อน่ะ เฮาผ่อใจ๋เฮาเป๋นอย่างใดพ่อง ถ้าใจ๋ของเฮาปลื้มปีติเบิกบาน เออ เฮาเริ่มฝึกใจ๋มาตังนี้ คือชนะความตระหนี่แล้วอี้นะ ญาติโยมท่านผู้ฟัง ผู้หื้อย่อมเป๋นตี้ฮัก ย่อมได้ฮับก๋านยอมฮับนับถือ เคารพนับถือจากคนตังหลาย จะทำหื้อมีมิตรสหาย เนาะ มีความเจริญรุ่งเรือง เพราะก๋านหื้อนั้นยิ่งหื้อยิ่งได้ ยิ่งให้ยิ่งมา หลายคนก็ยังมีความกึ๊ดว่า เฮาหื้อแล้วเฮาจะได้อย่างใด เฮาหื้อมันก็เสี้ยงอะกะ กั๋วสิ้นเปลืองก็เลยหวงทรัพย์ไว้ บ่ยอมหื้อตาน บ่นำทรัพย์นั้นมาใจ๊หื้อเกิดประโยชน์ในโลกนี้โลกหน้า ทรัพย์ตี้ตั๋วเองมีอยู่ก็เหมือนทรัพย์ตี้พิกลพิก๋าน นะ อันตี้จริงเมื่อเฮาสละแบ่งปั๋น เมื่อเฮาหื้อ เฮาสละออกจากมือออกจากใจ๋ ความตระหนี่มันก็หลุดหล่อนไปลอ เมื่อความตระหนี่หลุดหล่อนไป ความเป๋นสิริสมบัติมงคลก็หลั่งไหลเข้ามาแตน บุญตี้เกิดจากก๋านได้หื้อตาน ฮักษาศีลภาวนา เฮาได้หื้อตาน เฮาชนะความตระหนี่ลอ เนาะ ตระหนี่ในใจ๋เฮาเนี่ย แล้วก็เฮาตังหลาย พิจารณาไป พิจารณาไป บ่ว่าจะโลกิยทรัพย์กับอริยทรัพย์เนี่ย เฮาผาถนา เฮาจะได้สมปรารถนา ญาติโยม แต่ใจ๋เฮาต้องดีตวยเน่อ เถิงพร้อมด้วยสามอาก๋านนี้ ก่อนตาน ขณะตาน หลังตาน อย่างเรื่องของหญิงชราคนนึ่ง ตี้ตัดใจ๋เอาชนะใจ๋ตั๋วเอง โดยก๋านสละทรัพย์ตี้หามาโดยยาก แล้วก็เอาออกหื้อตาน จะเล่าเรื่องหื้อฟังญาติโยมก่อนจะหมดเวลา ช่วงแรกนะ เวลานี้ก็แสนจะรวดเร็วเหลือเกิน ญาติโยม บ่าย 3 โมงเกิ่ง เกิ่งป๋ายแหม 37 นาทีแล้ว เล่าเรื่องนี้ก็คงจะจบปอดีกับเวลา 1 ชั่วโมง กำเดียวไปต่อกั๋นชั่วโมงหลังปู๊นแถมกำเนาะ อาจจะได้ลาชั่วโมงแรกนี้ ชั่วโมงแรกนี้ก็ตี้ 89.50 บ้านทุ่งเรดิโอ ตี้อื่นๆ อยู่ตี้เก่าเหมือนเดิม เล่าเรื่องหญิงชราคนนึ่งหื้อฟัง ในสมัยนึ่ง พระพุทธเจ้าของเฮาเปิ้นจ๋ำวัสสาอยู่ตี้วัดพระเชตวัน เมื่อออกวัสสาแล้ว พระองค์ก็เสด็จจาริกไปต๋ามตี้ต่างๆ พร้อมกับพระสงฆ์ตังหลาย เปื้อจะไปโผดสัตว์ หื้อมีกิเลสเบาบางไป สัตว์โลกตั๋วไหนสมควรตี้จะได้ฮู้ธรรม พระองค์ก็จะไปโผดนะ พระองค์ก็เสด็จพร้อมด้วยภิกษุ ก็ปิ๊กมาตี้กรุงสาวัตถี จาวกรุงสาวัตถีฮู้ข่าวก๋านปิ๊กมาของพระพุทธเจ้าพร้อมกับสาวก ก็ดีอกดีใจ๋ ก็เลยจวนกั๋นถวายอาคันตุกะทาน คือตานสำหรับผู้ตี้มาเยี่ยมมาเยือน อาคันตุกะนี่แปลว่าผู้มาเยี่ยม ผู้มาใหม่ จักจวนกั๋นถวายอาคันตุกะตาน ก็คือตานฮับเลี้ยงพระต๋ามก๋ำลังตั๋วเอง ไปจวนคนตังหลาย คนตังหลายก็ต่างก็มาฮับเป๋นเจ้าภาพเลี้ยงพระ คนตี้มีก๋ำลังนักก็ฮับไปสองรูปสามรูป ต๋ามก๋ำลังนักน้อย ฮับไปต๋นสองต๋น เปื้อจะยินดีปรีดาในก๋านปิ๊กมาของพระพุทธเจ้าสู่เมืองสาวัตถีเนี่ย ในครั้งนั้นญาติโยมก็มีแม่อุ๊ยคนนึ่ง เป๋นหญิงชรา เป๋นคนตุ๊กข์คนนึ่ง ในธรรมบทเปิ้นว่า หญิงชรายาจก ก็คือแม่ญิงคนตุ๊กข์คนนึ่งเนาะ แม่อุ๊ยคนนึ่ง ก็หันคนตังหลาย ต่างมีความปีติเบิกบานในก๋านตี้จะฮับเลี้ยงพระ แม่อุ๊ยนี่ก็เกิดความศรัทธาขึ้นมา ใค่ทำบุญเลี้ยงพระกับเปิ้นพ่อง แต่ตั๋วเองเป๋นตุ๊กตะ มหาตุ๊กตะเลยทีเดียว บ่ใจ้ตุ๊กตะธรรมดา เป๋นคนยากจ๋น มหาตุ๊กตะ หาเจ๊ากิ๋นค่ำ แม้อยากจะทำบุญเต๋มตี้ แต่ก็บ่กล้าฮับปาก เพราะว่ากั๋วตั๋วเองจะทำบ่ได้ ไทยธรรมอะหยังก็บ่มีอยู่ในมือ มีแต่อาหารหยาบๆ บ่มีรสชาติอันใด แถมบ่ปอ ก็มากึ๊ดใจ๋ว่า เออ ถ้าตั๋วเก่าตัดสินใจ๋จะทำบุญตวยเปิ้นเนี่ย หมายถึงว่าตั๋วเองจะต้องอดข้าวมื้อนี้ไปแถมมื้อนึ่ง แม่อุ๊ยคนนี้ก็ตัดสินใจ๋กึ๊ดจัดเมิน ความกึ๊ดสองอย่างเนี่ย ชักเขย่อกั๋นเนาะ ช่วงชิงกั๋นเนี่ยนะ จะหื้อกา บ่หื้อกา ถ้าหื้อตั๋วเองก็ต้องกั้นข้าวอะ ใจ๋นึ่งก็ใค่ร่วมบุญตวยเปิ้น จ๋นผู้มีบุญตังหลาย คนตังหลาย เศรษฐีตังหลายก็มาฮับนิมนต์ เอาตุ๊เจ้าไป หลังคานี้สองต๋น หลังคานั้นห้าต๋น สามต๋น จะหมดแล้วนี่ พระจะหมดแล้วนี่ เสี้ยงไปกำน้อยกำน้อย โอ้ จ๋นเถิงวินาทีสุดท้าย ญาติโยม แม่อุ๊ยนี่ก็เลยตัดสินใจ๋ เอาละ สละอาหารมื้อตี้ตั๋วเองจะกิ๋นน่ะ ก็ไปแจ้งจื้อบอกหื้อคนทำบัญชีว่า ก็จะขอเลี้ยงพระตวยเปิ้นนะ จะฮ่วมบอกพระตี้เป๋นพระเจ้าหน้าตี้จัดพระหื้อทายกทายิกาเนี่ย ครั้งนั้นก็นับว่าเป๋นบุญของแม่อุ๊ยคนนี้แต๊ๆ เป๋นบุญของแม่เฒ่าคนนี้ เหลือพระไว้ต๋นพอดีว่ะ บ่ใจ้ว่าต๋นอื่นนะญาติโยม ญาติโยมว่าเป๋นใผ เหลือสารีบุตรต๋นนั้นว่ะ สารีบุตรอัครสาวกเฮานี่นะ โอ้ ต๋นอื่นนี่ คือคนอื่นก็บ่กล้านิมนต์ นึกว่าพระสารีบุตรเป๋นพระชั้นผู้ใหญ่ รองจากพุทธเจ้าแล้วเหรอ ก็เอาพระเหล่านั้นไปเนาะ หลังคาเฮือนไหนก็นิมนต์พระไปฉันสองสามต๋น สองสามต๋นเองอะ โอ้ แม่อุ๊ยคนนี้ อี่แม่จะฮับต๋นเนี่ย โปดโธ่ เหลือพระสารีบุตรพอดี ญาติโยม โอ้ นอกเหนือจากคนตังหลายนิมนต์ไปหมดแล้วนะ โปดโธ่ เรื่องนี้ก็ฮ้อนเถิงเจ้าฟ้าเจ้าแผ่นดินปู้นน่ะ ฮ้อนเถิงพญาเจ้าเมืองมหาเศรษฐี ตลอดจ๋นเถิงคฤหบดี เพราะว่าอัครสาวกของพุทธเจ้าจะมาฮับตานกับคนตุ๊กนะ หมู่เศรษฐี หมู่พญาเจ้าเมือง บรรดาราชนิกูล บรรดาเศรษฐีตังหลายก็เก๋งว่า ของกิ๋นของตานตี้แม่อุ๊ยคนนี้จะเอามาหื้อต้านสารีบุตรจะบ่เหมาะสมเอกะ แต่ใจ๋นึ่งก็นึกอนุโมทนาบุญตวยกับแม่อุ๊ยนี้ ขนาดว่าเปิ้นตุ๊กอะ เปิ้นก็ยังตัดสินใจ๋ยอมอดอาหารมื้อนั้น เนี่ย ญาติโยม โดยก๋านหื้อตานครั้งนี้ ก็เหมือนว่าเอาชีวิตเป๋นเดิมพันเลยทีเดียว สมัยนั้นก็เป๋นยุคของพระเจ้าปเสนทิโกศลเนาะ พระเจ้าปเสนทิโกศลก็ พระองค์ก็ทรงฮู้ว่า โอ้ พระสารีบุตรตกลงตี้จะไปฮับตาน ไปฉันอาหารบ้านแม่อุ๊ย อันเป๋นหญิงชราตุ๊กตะเข็ญใจ๋ พระเจ้าปเสนทิโกศลก็สั่งหื้อราชบุรุษตังหลายนำภาชนะอาหารอันดี ผ้าอย่างดี แล้วทรัพย์แถม 1,000 ตำลึง ไปพระราชทานหื้อแม่อุ๊ยคนนี้ โดยมีบัญชาว่าหื้อแม่อุ๊ยดากิ๋นดาตานเต๋มตี้เต๊อะเน่อ พญาเจ้าเมืองอุปถัมภ์ โอ้ ญาติโยม ได้ยินอย่างอี้ โอ้ เนาะ ยังมาปื้มแตนแม่อุ๊ยนี่นะแต่ โอ้ ดีใจ๋ เมื่อแม่อุ๊ยนี้จะกิ๋นจะตานอะหยังก็ทำเต๋มตี้เน่อวะ พญาเจ้าเมืองเปิ้นเอามามอบหื้อเนี่ย อาหารบิณฑบาตผ้านุ่งอย่างดี เปื้อตี้จะหื้อแม่อุ๊ยเนี่ยหื้อตานด้วยความเคารพ จะจับจ่ายใจ๊สอยอะหยังบ่ปอก็บอกมาอี้นะ ต้านผู้ฟัง โอ้ บ่เต้าแต่อั้น เศรษฐีตี้มีจื้อว่าอนาถปิณฑิกเศรษฐีกับจุลอนาถปิณฑิกเศรษฐี พร้อมกับนางวิสาขาอันเป๋นมหาอุบาสิกา ต่างส่งของกิ๋นของตานมาหื้อ อย่างละ 1,000 ตำลึง ผ้าเนื้อดี เอาส่งมาหื้อเหมือนกั๋นนะ ท่านผู้ฟัง ปายบ่ปอ บรรดาคฤหเศรษฐีตระกูลอื่นๆ ได้ยินข่าวก็มีศรัทธาใค่ฮ่วมตวยแม่อุ๊ยนี่แถม เริ่มต้นจากอาหารหยาบๆ ตี้ยอมอดกิ๋นนี่นะ เศรษฐีหมู่นั้นเอามาฮ่วมฮอม คนตังหลายฮู้ข่าวก็ปากั๋นมาฮอมแถมเนี่ย คนละ 100 ตำลึง 200 ตำลึง 10 20 ตำลึง เอาไปเอามารวบรวมทรัพย์ได้เผิกเข้าตอนเดียวอะ ได้ 100,000 ตำลึงอะ ท่านผู้ฟัง โอ้ ในตี้สุดก็ดูต่างตานเนาะกำนี้ โอ้ ในตี้สุดแล้วแม่อุ๊ยใจ๋บุญ ก็ได้ถวายตานข้าวต้มข้าวสวยภัตตาหารข้าวหวานอันประณีต มีคนมาดาจ้วยหั้น แม่อุ๊ยบ่ทันเยียะหยังละ นั่งผ่อหั้นนะ คนปากั๋นมาจ้วยดังไฟนึ่งข้าวปอด คนมาอุดโอระ โอ้ ญาติโยม พระสารีบุตรก็เลยมาเมตต๋าแม่อุ๊ยคนเนี้ย แม่อุ๊ยก็ปลื้มปีติด้วยความเลื่อมใส โอ้ อันหาประมาณบ่ได้ หลังจากตี้ต้านสารีบุตรฉันแล้ว ตั๋วต้านสารีบุตรเถระเจ้าก็อนุโมทนาตานกับแม่อุ๊ยนี้นะ เพียงกล่าวสั้นๆ บ่ได้นะ แม่อุ๊ยคนนี้ผู้ใจ๋บุญก็สามารถสำเร็จเป๋นโสดาบัน เป๋นโสดาบัน จากก๋านตัดสินใจ๋ทำตานครั้งแรก ทำหื้อแม่อุ๊ยนี้ได้สมหวังทุกสิ่งอย่าง ทั้งโลกิยทรัพย์ ก็คือทรัพย์ตี้เอาไว้ใจ๊จ่ายในโลกนี้ตึง 100,000 ตำลึง ได้บริวารสมบัติ คนตังหลายก็หันอกหันใจ๋อินดู บ่เต้าแต่นั้นก็ได้อริยทรัพย์ คือทรัพย์ภายใน เกิดศรัทธา เข้าเถิงพระรัตนตรัย ญาติโยม เฮาจะหันว่า คนหื้อเนี่ย ถ้าจิตใจ๋สะอาดบริสุทธิ์นี่ บ่มีวันอดอยาก มันจะเสี้ยงจะเสี้ยง มันก็มีมาเติม มันบ่ได้ห้อมนึ่งก็มาห้อมนึ่ง บางทีมันบ่ได้มาเป๋นตั๋วเงิน มันได้มาตางปัญญา มันได้มาตางในเรื่องของก๋านแก้ไขปัญหา ได้ปะตางเป่งตางแจ้ง ส่วนคนตระหนี่บ่หื้อตานนี่มันจะอับจ๋น จ๋นปัญญา จ๋นบริวาร จ๋นหมู่ นะ ญาติโยมต้านตังหลาย ยังบ่มีคนหื้อตานคนใดตี้ยากจ๋นนะ จ๋นกระทั่งอดต๋ายนะ มันมีนะ ญาติโยม คนดีผีคุ้ม คนดีใจ๋บุญเนี่ย เตวดาพระคุ้มครองให้เรา บุญจะเป๋นหล่อเลี้ยงฮักษา เปิ้นบ่ป่อยหื้อกั้นต๋าย คะแนนเฮาตั้งใจ๋ดีๆ มีก้าคนตระหนี่กั๋วหมดเต้าอั้นน่ะ ก็เลยบ่กล้า กั๋วเสี้ยงเสียดาย ก็เลยบ่หื้ออะหยังไปเนาะ เมื่อบ่หื้อก็หมดไปเสี้ยงไป มันบ่เสี้ยงเรื่องนึ่งก็เสี้ยงเรื่องนึ่ง อย่างเรื่องราวเดียวเนี่ย คนรวยเนี่ยมันเป๋นเศรษฐี มหาเศรษฐี เป๋นหมื่นล้านแสนล้าน มันก็ต้องมีเรื่องกวนหัวมันน่ะ เนาะ ญาติโยมก็คงจะปอฮู้ข่าวอยู่ดังกั๋นทั่วประเทศ ก็ว่าอย่างนั้นนะ อันนี้เฮาอู้เถิงนะ มันบ่ได้เสี้ยงห้อมนึ่ง ก็ต้องไปเสี้ยงห้อมนึ่ง บ่ลายก็ลาย บ่ยั้งก็ยั้งอีกอะ เพราะกิเลสความโลภเนี่ย ญาติโยมตังหลาย ฉะนั้น เกิดเป๋นคนถือว่าได้โอกาสดี ตี้เฮาจะเอาอัตภาพของความเป๋นมนุษย์เนี่ย มาสร้างคุณงามความดี อย่างน้อยก็เอาไว้หล่อเลี้ยงใจ๋ของเฮาในยามตี้เฮาไปไหนบ่ได้ ในยามตี้เฮาเจ็บเฮาไข้ เฮาก็เอาตั๋วเนี่ยกะมาหล่อเลี้ยงจิตใจ๋เฮา เมื่อเฮาอยู่ในสภาวะปอตี้เฮาจะหยิบยื่นแบ่งปันหื้อใผเนาะ คนสัตว์ก็ดี เฮาควรจะหยิบยื่นแบ่งปันนะ ก๋านบ่หื้อนั้นมันบ่ควรนะญาติโยม เพราะมนุษย์เฮาเนี่ย เฮาอยู่ตวยกั๋น ญาติโยมต้านตังหลาย มันต้องเอื้อเฟื้อแบ่งปันซึ่งกั๋นและกั๋นนะ ถ้าเฮาบ่หื้อ มีความตระหนี่ มันก็ผิดหลักของบัณฑิตนักปราชญ์ ผิดหลักของคนไทยเฮา บ่หื้อด้วยสิ่งของ อย่างน้อยก็หื้อน้ำใจ๋เนาะ ความจริงใจ๋ ความยิ้มแย้มแจ่มใส ความปรารถนาดี จ้วยเหลือกั๋นยามตุ๊กข์ หื้อโอกาสในก๋านทำความดี หื้อโอกาสในก๋านสร้างก๋ำลังใจ๋ แล้วก็มันก็ได้บุญแหมลอ บุญนี้จะเป๋นตั๋วเสบียงติดตั๋วเฮาไปกู้ภพกู้จาติ จ๋นกระทั่งเถิงจาติสุดท้าย เถิงแม้เฮาบ่ได้บรรลุมรรคผลนิพพานจาตินี้ เฮาก็บ่ควรตี้จะประมาทเนาะ เพราะคนตระหนี่ไปเทวโลกบ่ได้เนาะ ญาติโยมท่านตังหลาย อันนี้ก็ฝากไว้ เหลือแหม 10 นาทีสุดท้าย ก่อนตี้จะลา ก็คั่นรายก๋าน ญาติโยมมีหยังจะอู้จะจ๋า 10 นาทีสุดท้ายก็ตี้เบอร์ 0998366322 0998366322 อ้าว ใผจะอู้จะจ๋า ก็เดี๋ยวจะได้ลากั๋นแล้ว ตี้ 89.5 104 บ่ต้องไหลหนีไปไหน อยู่ตี้เก่า เมืองฝางอยู่ตี้เก่า แม่แจ่มอยู่ตี้เก่า แล้วก็จอมตอง 98.75 ก็อยู่ตี้เก่า ช่วงแรกนี้ก็ฟังญาติโยมแก๋งโฮะไปก่อน ฟังคลื่นไหนตังใดก็โทรมาเต๊อะเนาะ ก็เดี๋ยวจะคั่นรายก๋าน พักฉันน้ำกำเดียว เจริญปอน เจ้า ไหว้สาเจ้าท่าน